এতেকাফ বইলে ফায়দা কি, গুনারি কি? এতেকাফর লুগাবি মানা কি, এস্তেলাহি মানা কি? এতেকাফর হ কিসিম? আজিয়া অনরারে কিছু এতেকাফর সম্পর্কে আজিয়ার বয়ানর মাঝে শিখাইয়ুম। ইয়ান্তু দুয়া তিন্ন ভিডিও এতেকাফর সম্পর্কে পার্ট 1, পার্ট 2, পার্ট 3 ইল্লা হই রাইবো। অনরা আশা গরি বেগ্গুন ফুনিবা, ফুনিয়েরে চাইর ভালা লাগিলে শেয়ার গরিবা, আর একটু কেন লাগে কমেন্টর মাঝে জানাইয়েরে আইবা। আসসালামু আলাইকুম। অনরা কেন আছো? আশা গরি অনরা বেগ্গুন ভালা আছো, আলহামদুলিল্লাহ আঁই ভালা আছি। তইলে ফার্স্ট শুরু গরি, এতেকাফর লুগাবি মানা কি, এস্তেলাহি মানা কি, আগত্তু তইলে ইয়ান চাই তইলে। এতেকাফর লুগাবি মানা অইলদে এক্কান জাগার মাঝে ঠরি থাকন। এস্তেলাহি শরয়ি মানা অইলদে আল্লাহ তাআলারে রাজি গরিবার নিয়তে হনো জমাতর সাথে নমাজ ফরি দিলে মসজিদর মাঝে ঠরি থাকন, ইয়ান অইলদে এতেকাফর শরয়ি মানা। তইলে আল্লাহ এতেকাফর হ কিসিম? এতেকাফর অইলদে তিন কিসিম। 1 নম্বর মাঝে সুন্নতে মুআক্কাদা, 2 নম্বর মাঝে ওয়াজিব, 3 নম্বর মাঝে মুস্তাহাব। রমজানর আখির 10 তারিখর মাঝে এতেকাফ বোয়া ইয়ান অইলদে সুন্নতে মুআক্কাদা। রদ্দুল মুখতারর মাঝে লেইক্কে দে সুন্নতে মুআক্কাদা আলাল কেফায়া ইয়ান হইয়ে। যে হনো উগ্গা মানুষ যদি এলাকার মসজিদর মাঝে যদি এতেকাফ বসে দে অইলে বেগ্গুনর তরফত্তুন জিম্মাদারি হদিয়ান, হুকুম হদিয়ান আদায় অই যাইবো গই। রমজানর আখির 10 তারিখর মাঝে এতেকাফ বোয়া ইয়ান অইলদে সুন্নতে মুআক্কাদা। ওয়াজিব ফারে হ, 2 নম্বর মাঝে ওয়াজিব। ওয়াজিব হদে যে হনো কিয়ে আঁই একদিন এতেকাফ বইস্যুম, আঁই দুদিন এতেকাফ বইস্যুম, আঁই জুবানে মানস গইজ্যি। আঁই অথবা 5 দিন এতেকাফ বইস্যুম, অথবা আঁই 10 দিন এতেকাফ বইস্যুম, অথবা আঁই রমজানর আখির 10 তারিখর মাঝে এতেকাফ বইস্যুম, এহন মানস গইজ্যি দে অইলে ইবাত্তুন হামাক্কা এতেকাফ বোয়া ফরিবো, ইয়ান ইবার উঅরে ওয়াজিব, ইবা ন বই ন ফারিবো। 3 নম্বর মাঝে মুস্তাহাব। মুস্তাহাবর মানি অইলদে গইল্লে সওয়াব, ন গইল্লে হনো গুনা নাই। যেনে নাকি আঁরা ফরজ আমল মসজিদর মাঝে গইলে বেশি মাঝে আঁরা এতেকাফর নিয়ত গরিয়েরে গলি আছে হনো টাইমর মাঝে। ইন অইলদে কি মুস্তাহাব। তইলে আশা গরি আঁরা বুঝি ফারির দে, রমজানর আখির 10 তারিখর মাঝে এতেকাফ বোয়া ইয়ান অইলদে সুন্নতে মুআক্কাদা আলাল কেফায়া। যে হনো কিয়ে যদি মসজিদর মাঝে এতেকাফ একজন বসে দে অইলে তো বেগ্গুনর তরফত্তুন হুকুম হদিয়ান, জিম্মাদারি হদিয়ান আদায় অই যাইবো গই। এতেকাফ বইলে ফায়দা কি? এতেকাফ বইনর ফায়দা অইলদে, এতেকাফ বইয়ে দে মানুষ ইবা অইলদে গুনাত্তুন বাঁচি থাকি ফারে, যেদুগ্গুন নাকি দুনিয়াবি শরারতি, খারাপ হাজ, গুনা হাজ যা আছে, ইন বেগ্গুনত্তুন বাঁচি থাকি ফারে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মধ্যে, في المعتكف هو يعتكف الذنوب ويجري له الحسنات كعامل الحسنات كلها। বুখারী শরীফর হাদিস। হযরত ইবনে আব্বাস রাদিয়াল্লাহু আনহুমাত্তুন রেওয়ায়াত। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, হদে في المعتكف هو يعتكف الذنوب। এতেকাফ বইন্যা মানুষ যিবা আছে ইবা গুনাত্তুন বাঁচি যাগই। ويجري له الحسنات। ইবা এতেকাফত্তু শেষ অওয়া ফইয্যন্ত, ইবা এতেকাফর মাঝে থাকে ফইয্যন্ত সওয়াব ফাতে থাকিবো, নেকি অক্কল ফাতে থাকিবো। যেইল্লা নাকি হাম গরনে মানুষ অক্কলে নিজর নেকিরে, মানে কি ফুরুস্তা ফা, এন্দিল্লা ইবায়ও নেকি অক্কল ফুরুস্তা ফাতে থাকিবো। তইলে এহন এতেকাফ বইন্যা মানুষ অক্কলত্তুন আরো ফায়দা দে, আল্লাহ সুবহানাহু ওয়া তাআলা রমজান শরীফর মাঝে এন এক্কান রাইত রাইক্যে, যে রাইতগানর মাঝে এবাদত গরা, 83 বছর 4 মাস এবাদত গইজ্যে দে দুগ্গুন সওয়াব এন গই। ইয়ানরে হদে শবে কদর, লাইলাতুল কদর এন হঅ। লাইলাতুল কদর ইয়ানরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেহাই দিয়ে দে রমজানর আখিরি 10 তারিখর মাঝে বেজুর বেজুর রাইত যিন আছে ইনত। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মাঝে ফরমাদ্দে, تحروا ليلة القدر في الوتر من العشر الأواخر من رمضان। তোঁয়ারা রমজানর আখিরি 10 তারিখর বেজুর বেজুর রাইত যিন আছে ইনর মাঝে তোঁয়ারা শবে কদর হদে ইয়ানরে, লাইলাতুল কদর হদে ইয়ানরে তালাশ গরো। তইলে লাইলাতুল কদর হদে ইয়ানর মুস্তাহেক বনে দে, লাইলাতুল কদর হদে ইয়ানর লত ফা দে আকসার এতেকাফ ওয়ালা অক্কলে। আশা গরি অনরা বেগ্গুনে বুঝি ফাইজ্যো। আল্লাহ তাআলা আঁরা বেগ্গুনরে রমজানর আখিরি 10 তারিখর মাঝে এতেকাফ বই, এতেকাফর ফজিলত সওয়াব বেগ্গুন হাসিল গরি যাইবল্লা তৌফিক আতা ফরমক। আমিন।